민성아, 재밌게 놀. 우와! 도깨비다! 예! 이제 그만하고. 예! 그만하자. 야. 민성이 안녕. 어리 안녕. 민성이 여행은 잘 다녀왔어? 네가 없는 동안 너무너무 심심했어. 그래? 응, 그래서 내가 새로운 장난감을 가지고 왔어. 그래? 보여줄게. 바로 레이저퍼티. 멋지다. 빛으로 그림을 그린대. 그래? 응. 오늘은 좀 힘들 테니까 엄마 손이 도와줄 거야. 불러올게. 안녕. 안녕, 엄마. 이거는 네. 클레이고, 네. 이거는 네. 이제 클레이 위에 그림을 그릴 수 있는 판. 네. 그리고 얘는 커다란 도깨비 클레이인데 엄청 얇게 되어 있어. 네. 그리고 이거는 네. 이제 클레이를 여기다가 두고 네. 그 위에다가 레이저를 쏠 수 있게 해주는 거 이제 판이고, 네. 얘는 이제 클레이를 동글동글한 게 쫙 잡힐 수 있는 밀대랑, 요거는 이제 클레이 갖고 노는 거 어떤 건지 잘 알지요? 네. 그리고 저건 레이저야. 네. 그리고 저건 틀이고. 네. 그래, 갖고 놀자. 네. 응. 무슨 색깔 하고 싶어? 요거. 한 개만. 요거. 보라색? 네. 이렇게 할까? 자, 그럼 이제 그래서 한 개 더. 이거 다 하고. 네. 자, 이제 보라색을 줄게. 네. 그러면은 이제 저기 있는 틀 중에서 마음에 드는 틀 하나만 골라봐. 되게 모양이 다양하게 있어. 꽃 모양 할래? 도깨비 머리인데요? 도깨비 머리야? 네. 기다려봐. 그러면은 내가 여기다가 둘 테니까 민성이가 꾹꾹꾹 하세요. 네. 눌러봐. 뭐지? 세게 눌러야지. 이렇게 할래? 반듯한데? 자, 이제 레이저에다가 그림을 그려봐. 눈 하지마. 눈에 나오지마. 눈 다쳐. 자, 이제 그림을 그려봅시다. 좀 이상한데? 얼굴 그리려는 거 아니야? 뭐 사줘. 노란 옷 하고 싶어? 네. 봐. 이제 다시 만들어봐. 짠. 바지 할래? 어떤 거 할래? 간다. 응? 그림 그려주세요. 여기. 아이고, 에이? 도깨비다 얼굴이네. 널 잡아먹겠다 얼굴이네. 맞다. 도깨비 방망이. 도깨비 방망이? 방망이가 어디 있어? 술이 안 보이는 걸? 아니면은 만들 거야, 민성이가? 이거를 멀리서도 비춰도 그려져. 가까이서 안 해도 돼, 민성아. 그래? 멀리서 비춰도 돼. 한번 떼볼까? 와, 메롱 얼굴이네. 자, 옷도 꾸며주세요. 와, 빨간색 나온다. 우와, 신기해. 오, 이쁜 주문이네. 바지도 꾸며주세요. 와. 얼굴이 다 사라졌다. 언제 나왔지? 와, 얼굴이 다 사라졌다. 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 얼굴이 다 사라졌
이제 그럼 이거보다 이거 한번 이거는 여기다가 두고 여기 옆에다 이렇게 그려봐. 민성이로 여기 다 있어. 숫자도 있고 영어도 있고 꽃 모양도 있고 오리도 있어. 오리 해볼래? 나비도 있다. 왜? 아니 울지 마. 울지 마. 완성. 됐고 민성아 재밌게 놀. 우와! 도깨비다! 이제 그만하고 그만하자. 야. 재밌게 갖고 놀고 있어? 그럼 내가 다음에는 더 재밌는 장난감을 가지고 내가 다시 올게. 안녕. 내일 이 시간에 봐요. 안녕. 구독 많이 해주세요.